ยิ่งใหญ่อลังการ งานออนไลน์ 30 มิถุนายน และ 1 กรกฎาคมนี้ ท่านจะได้พบกับคอนเสิร์ตเบิร์ธเดย์ลำเพลินออนไลน์ ที่กลุ่มปิดสาวน้อยเพชรบ้านแพง พร้อมชมศิลปินดังแห่งภาคอีสาน สวีดัส สวัสดีครับ พี่น้องครับ ตอนนี้อยู่โดมครับ สะออนเสียงนักร้อง ดังวอนวอนไปฮอดเฮือนพุ้นนะ เพิ่นซ้อมแมวล่ามื้อแลง ย่างมาเมือง ของ คัก เสียงปลุกลุกเลยพี่น้องครับ เพิ่นสิเอาเมียตั๋ว เพิ่นเลยซ้อมเพลงผู้ชายไว้พุ้นน่ะ เอา ยายนุ้ยบ่ได้ไปจุดบั้งไฟนำพ่อบ่ บ่ค่ะ ฮะ บ่จ้ะ โอ้ บ่ไปตั้งนานแล้ว เอา มาจั่งใดอีกบัดนี้ แล้วคนเราเพิ่นมาถามบ่ เอา จารย์ สวัสดี สบายดีครับ สบายดี มาจั่งใดอีก เฮ็ดจั่งใดแล้ว ไฟลน สวัสดีพี่น้องครับ สวัสดีครับ เอา มาจั่งใดอีกบัดนี้ เอา ไฟลนดากจี้ก้นนี่แล้ว จั่งได้แล่นมานี่ แม่ง ไฟจี้ดากจี้ก้น ใส่เข้าห้อง แม่ง ห้องอยู่ไสห้อง ห้องหยัง จักแล้ว ก็ว่าอันมีห้องให้เนาะ เอาว่ามีห้องให้อันทีมงานสาวน้อยก็สิมาขอห้องจักห้องตั๋วนี่ หอบสาดหอบเสื่อมาเลยนี่แหม บ่มีหม่องอยู่แล้วแหม เฮ็ดจั่งใด๋ซั่นน่ะ มื้อคืนก็ไปนอนนำเขาอยู่บ้านโตนพุ้น ก็เลยหอบของหอบผ้าหอบแพรมาเต็มเต็นท์มาเบิดเลยนี่ ไม่ติดจั่งใด๋ อ้าว ก็ยังว่าปีหน้าปีหน้าสิมาอยู่นำหยังวะ เบิดฤดูกาลนี่ คือจักเว้าแล้วบ่ หรือบ่เข้าใจผมก็ยัง เดี๋ยวนี้ก็ดี เดี๋ยวนี้ มันจะงงหรือข่อยหลง โอ้ย ได้ยินแต่ว่าซัวฟังว่าวันว่าอาจารย์ลอยเอาบักค้อกับบักแงวมาฝาก เอา มื้อคืน มื้อคืน โอ้ มื้อคืนนั่นล่ะ มื้อคืนนั่นล่ะ มื้อคืนนี่มาหาบ่เห็นคนอยู่เฮือน บ้านหลังนี้มืดอื้อคือเอา แบบใดก็สิจู่โจมแต่มาแบบใดเดี๋ยวนี้ โอ้ย ก็มามื้อคืนน่ะบ่เห็นคน เออ ดับฟืนดับไฟก็เลยเขาเอาอันบักแงวกับบักค้อไปหาแม่ใหญ่สุภาพ เอาไปฝากไว้พุ้นว่าให้คนท้องแหน่เด้อ กลับมานี่ก็มาเฮ็ดแม่ใหญ่หน่วย ก็เลยถามแม่ใหญ่หน่วยว่าบอสไปไส โอ้ เพิ่นไปเล่นบั้งไฟบ่หรือจั่งใดนี่ล่ะ ทีแรกว่าสิไป ก็เลยบ่ไป เพราะว่ามื้อแลงมันสิจัดรายการแมวล่าอยู่นี่ โอ้ มื้อแลง เออ มื้อแลงสิจัดรายการแมวล่า บัดนี้เจ้า หมายถึงว่ามาจากไส มาแต่บ้านพุ้นแหล้ว เอา ถามเป็นการเป็นงานดู มาแต่อุบล ลืมใส่หู เออ มาแต่อุบล บ่ทันแล้วล่ะเนาะ บ่ยังดอก มาสองเทื่อแล้ว ปีนบ่เข้าดอก เออ เอาหน่อยหนึ่ง โอ้ยเนาะ เออ เอาใส่แล้วเด้อ เออ ไกลกันอยู่ดอกเว้ย ไกลกันอยู่ ไกลกันอยู่ เอาห่างๆ แหน่ซั่นน่ะ ปลอดภัยตั๋ว บ่มีตั๋ว ปลอดภัย ปลอดภัยครับพี่น้องครับ บ่มีครับ ทางอุบลมีแต่แดดเปรี้ยงๆ ฝนก็บ่ตก เออ ข้าวน้ำซ้ำปลากระจายเบิด หน้าก็บ่ได้เฮ็ด เฮ็ดจั่งใดแล้ว งวดรถงวดลาก็จี้ดากจี้ก้น ไปไสมาไสบ่ได้ก็โง่โก่งดาวขึ้น หอบเสื้อหอบผ้าแล่นนำก้นนี่แหล้ว คือจั่งหนีนำผู้สาวนี่เด้เดี๋ยวนี้ ผ้าก็ใส่มาจั่งซี้โลด เสื้อผ้าหมอนมุ้งมันนำมาจั่งซี้ เต็นท์ก็เอามานำ สาดก็เอามานำ กระติกน้ำไว้เทื่อหิวน้ำซั่นดอก เตรียมมาเบิดซั่นเด้เดี๋ยวนี้ จะว่ามาถามหาห้องนะ โอ้ย แบบใดอีก โอ้ย หลากหลายรูปแบบเว้ยแต่ละคน โอ้ย ถ้าแม่นไปหาเจ้านี่ เราก็สิว่ามาแต่ไสอีกจั่งซี้นะ โอ้ แต่ว่ามานี่ก็พอสิว่า เออ ก็คุยกับบอสมื้อนั้นแล้วซั่นดอก ว่าก็เลยเอาเสื้อผ้าไปโลดซั่นดอก โอ้ย สิไปลำอยู่ไส แม่นมาอยู่ก็สิไปลำในงาน บ่ทันได้มี แม่นงวดรถงวดลาสิจั่งใด ก็มาซ้อมมาหยังซะก่อนนี่แหล้ว นำหมู่นำพวกนี่แหล้ว ยามเขาเปิดงานลำงานร้องก็จั่งไป โอ้โห คือเก่าตั๋วเนาะ แต่ปูโลกอยู่ได้เกี่ยวกินข้าวคาบแล้วแมคโคร เห็นว่าแมคโครตักข้าว แมคโคร โอ้ย แมคโครตักดิน บ่ได้มากวนข้าวกวนน้ำดอก ปล่อยให้มันคือหมูในเก่าดอกเว้ย เอาไว้นี่ซะก่อน สิมาอยู่อีหลีติ โอ้ย มาอยู่อีหลีล่ะ จะว่าแนมหาห้องใดเนาะ ถามแม่ใหญ่หน่วยอยู่ห้องใดว่างเนาะซั่นดอก แม่ใหญ่หน่วยว่าเต็มเบิดแล้วว่าซั่น โอ้ย แล้วเนาะ สิกางเต็นท์เอากันเต็มก็ดี เป้ได้ไปขายของ ไปค้าไปขาย ขายของกะพอได้ 5 ได้ 10 ตื่มกันครับพี่น้อง พอได้กินได้อยากตื่มกันเล็กๆ น้อยๆ มันก็บ่ได้เป็นกอบเป็นกำ คือจั่งงานแสดงงานลำเฮาแหละเนาะ เอาง่ายๆ ก็ดี พอได้เลี้ยงปากเลี้ยงท้องไป แต่ตัวมันหนักแม่นงวดรถ งวดรถนี่หนักอีหลี ยอมรับเลยว่างวดรถหนักแฮง เพราะว่าหยัง ว่าแต่พอออกรถใหม่ แต่กี้มันเคยออกแต่มือสอง เออ มันเลยบ่หนัก เดือนละ 4-5 พัน เอา คือว่าขายปลาร้า ขายปลาแดก ขายปลาร้าปลานี่ก็พอได้ย้อนอยู่เด้ล่ะ พอได้จิบๆ แจบๆ อยู่ บ่แม่นแต่ปลาร้า คืออาหารป่าริมโขง เพราะบ้านจานร้อยติดโขงนะครับพี่น้อง ปลาแห้ง อึ่งแห้ง กบแห้ง เขียดแห้งนะ ช่วงนี้เห็ดตั๋ว แม่ยายภาพถามหาเห็ดอยู่ โอ้ย เจ้าดอก จะแม่นข่อยพลาดหลาย บ่ได้เอาเห็ดมานำ เพราะว่ามื้อออกมาก็ออกมาเลย ไปตลาดก็เห็นเห็ดตะไคร้อยู่ แต่เห็ดละโงกนี่แม่ยายภาพว่าเห็ดละโงก เห็ดปวก เห็ดเผาะ แม่เจ้าภาพลาวมักอะนะ ลืมข่าว แต่ว่ามา งวดหน้าสิมานำอยู่ดอก เพราะว่า ได้ยินข่าวว่าวันเกิดซั่นติ ก็เลยมาเลย เออ เห็นแล้ว เห็นแล้วเนาะ โอ้ โอ้ วันเกิด มาก่อนวันเกิด เสร็จแท้แล้วว่าวันเกิดสิไปหากินฟรีแล้วว่ะ โอ้ จังได๋อีก โอ้ย หมอนกับหมอนเก่านั่นล่ะ หมอนสมัยตะกี้นั่นล่ะ เออ อันที่ว่าแบบเมืองจีนกับเสื่อผืนหมอนใบน่ะนะ นี่หอบมาเนี่ย เฮ็ดจังได๋คนโสด ยังโสดอยู่คือเก่าติ ก็โสดคือเก่านั่นล่ะ ก็จะว่าไปไสมาไสมันก็ง่าย มันก็คล่องตัวล่ะ คนโสด หอบผ้าหอบแพรไปโลดนะ คันมีลูกมีเมียก็ไปยากมายาก บ่แม่นบ่มีเพราะบ่เอา หรือบ่มีผู้ใดเอานี่ สองอย่างนี่ ข้อยคิดว่าบ่มีผู้ใดเอาหลายกว่าเดี๋ยวนี้ เว้านำง่ายนะ ผู้เพิ่นมีแล้ว ปีใดโพสต์ก็โพสต์แต่เฟซอัน โสด บ่โสดดอก มาได้ 2 เดือนก็หายติ เดือนเดียวก็หาย ประมาณนั้นล่ะ เขาบ่ยั่วกินบีแล้วเขาก็ไป โอ้ โอ้ย มันเสียงหยังละ ตึมตัมตึมตัมอยู่ในพุ้น เอา เจ้ามาร้อง มานั่งถ่าย บ่ไปร้องนำหมู่เลยติ บ่ทันได้เข้าไปแล้ว บ่กล้าเข้าไปแล้วเนาะ แนวเจ้าของวง หัวหน้าวง เพิ่นบ่อยู่ สิหมุนเข้าไป เพิ่นก็สิว่าอีกนี่ล่ะ กล้องวงจรปิดเพิ่นก็มีอยู่นั่น ไปอีก บ่รู้ไปเล่ก็มา เพิ่นว่าอีกล่ะ ก็ถ้ารอบขาเหล้าเพิ่นซะก่อน เจ้าบ่ฮู้เด้ว่ามา ย่างมาว่าสิมาถาม ได้ยินเสียงนี่ดัง คือเปิดดัง มาแต่โดนแล้ว มีแต่ม่วน คุยกับแม่ยินหนุ่ยอยู่นี่แต่โดนแล้ว กับปุกลุกเนี่ย ปุกลุกก็ว่าไปร้องเพลงก่อน ก็เลยเอาไปลาไปซั่นดอก นั่งคุยอยู่นี่ กับหัวหน้าใหญ่จุงกะเพิ่นน่ะ หัวหน้าช้างเลี้ยงคนน่ะ คนเลี้ยงช้าง คนเลี้ยงช้าง ครับ เป็นจังได๋มื้อคืนนี่ หมานอยู่ติ คือจังได๋ เมื่อวานไปจุดบั้งไฟ โอ้ ก็คลายไปคลายเครียดเท่านั้นล่ะ บ่โดนๆ บ่ได้ไป บ่ได้ไป อีแม่เราว่าไปเล่นบั้งไฟว่าซั่น ไปม่วนซื่อดอก ไปจุดบั้งไฟ เพราะว่าคันมาทันก็บ่คือสิได้ไปนำอยู่ดอก ไปเล่นอยู่ไสก็ เอาลาววางในลาวสิ จังได๋วะนี่ โอ้ คือว่าสิไปลาว บ่คือ บ่คือ บ่คือเว้ยเด้ บ่คือ เพราะว่าเหตุบ้านการเมืองของเฮานี่ล่ะ คันเว้าเรื่องลาวนี่ก็เจ็บช้ำใจอยู่ คันบ่ออกแต่มื้อพุ้นก็สิไคอยู่ซั่นดอก เจ็บช้ำน้ำใจเนื่องจากว่าออกแล้วมันไปบ่ได้ พอออกแล้วค้างโคกบัดนี้ เฮ็ดเกเรอยู่ สิกลับมาก็อยากอายคนติบัดนี้ ก็เลยว่าผ่านไปจักปี 2 ปีก่อนออกซั่นดอก คันบ่คือมันก็แม่นอีหลี บัดฮอด 2 ปีมับเลยนี่ แต่โควิดนี่เนาะ บ่ทันได้ไป 2 ปี แต่พุ้น แม่นบ่ เออ ตั้งแต่ยกขันห้าใส่แม่ย่าภาพพุ้น 2 ปี ฮอดพุ้นบ่ ฮอดเร็วปานนั้น 2 ปีเต็มๆ เด้นี่ บ่ เข้าปีที่ 2 นี่นี่ ปีที่ เอา 2 คือเร็วแท้ เร็วตัวเนาะ เดือนมิถุนา มิถุนา 59 หรือ 60 ห่วย บ่แม่น มิถุนา อันนี้ 64 เนาะ มิถุนา 62 มิถุนาปี 62 อันตอนยกขันห้าหาอีแม่ยายสุภาพ แล้วก็มาบอกเจ้านำตอนนั้น ประมาณ บัดนี้ไปลาว 62 บ่ทันได้ไปจักเทื่อ บ่ได้ไปจักเทื่อ บ่ทันได้เหยียบก้าวไปเลย พอออกจากนี่ไปก็คือว่าเตรียมการสิไป บอกทั้งพุ้นทั้งพี้ไว้ เพิ่นว่าเดี๋ยวโควิดจักหน่อยก็เบิดดอก เพราะช่วงเฮาก็ประสบปัญหาโควิดคือกัน อีกจักเดือน 2 เดือนคือสิเบิดว่าซั่นนะ บัดนี้ก็โทร ส่งเพลงส่งหยังกันทั้งหมดแล้วเด้ ส่งเพลงเพิ่นแกะไว้แล้วเด้ เตรียมสิไปแล้วเด้ ลุงก็ว่าเอามา มาเฮ็ดซอยน้องซอยนุ่งทั้งพี้ เพราะว่าทีมงานอยู่พุ้นก็คือว่าน้องนุ่งลูกหลานจันอึ้งนั่นล่ะ เจ้าจื่อได้อยู่ดอก จันอึ้งเป็นคนคุมเวทีเครื่องเสียง เออ เออ เพราะว่าก็ว่าคุยกันเรียบร้อย ส่งเพลงให้ เพลงใหม่เพลงเก่าทางเฮา เพลงใดมันฮิต ก็ส่งให้เพิ่นแกะให้นะ ผ่านไป 2 เดือนบัดนี้ก็ยังไปบ่ได้อยู่บัดนี้ กลับมาระลอกที่ 2 บ่ อันระลอกแรกผ่านไป ระลอก 2 อีกบัดหนักกว่าเก่า อันนี้ระลอกอะไรนี่ 3 หรือ 4 เลยนี่ สี่ รอบ 4 สิมาอีกแล้วนี่ นี่ตัวนี้ยาวเลยบัดนี้ ก็เลยว่า โอ้ย คันแนวมันก็แย่แล้วข่อย งวดรถเดือนละเท่าไหร่นี่ ห่วย 10,000 กับ 500 แล้ว 10,000 กับ 500 บาทได้งวดรถ แต่ว่ามันหนักตัวนี้ โอ้ ก็เลยว่า โอ้ย คันจั่งใดก็ บ่ ห้องมันมีเขา ไอ้มันโกดังของพวกลังชุด ไอ้เกปอมาวัง ไอ้งานมาหั่นนี่แหละ นี่บ่ห้องว่างมีเนาะ มันสิว่างบ่ซั่นนี่ ความหมายว่ามันมีห้องเขาเก็บชุดเก็บของ เขาเอาชุดมาเก็บมาหั่นกันเด้ ปลูกศาลาหน่อยอยู่นำท่งไฮ่ท่งนามันก็ได้อยู่ดอกเนาะ ผู้เดียวกางเต็นท์ ก็จะได้มันมาหลาหมู่นี่แล้ว หมู่นั้นก็ได้อยู่ดอก เดี๋ยวมันจังไป เขาเคลียร์ให้ เขาเคลียร์ห้องลังชุดลังหยัง แล้วแต่เพิ่นสิว่ากันว่ามีห้องว่างก็บ่ได้ นำผมใหม่ผมตัวบ่ได้ ตะกี้ก็อยู่ได้อยู่ได้ แล้วบ่มีหยังเนี่ย นอนนำศาลาก็นอนอยู่ เนี่ย มื้อแลงก็สิมีเอาล่ะ แต่มื้อแลงก็ได้ มื้อแลงบ่ เอา เดี๋ยวสิเข้ามาเจียมบ่ซั่น เมียบ้านไว้ล่ะ บ่ได้เมือแล้ว เพราะว่าเอารถมาจอดแล้วเด้ เอา เอารถมาจอด เพราะว่ามางวดก่อนเขาออกใบเคลมให้ มางวดนี้เขาก็เลยว่าเอามาจอด บัดนี้เขาสิเฮ็ดให้บัดนี้ โอ้ มาเดือนก่อนที่เอาบักเงี้ยวมาให้เจ้า โอ้ เลยขนเสื้อผ้ามาเบิดเลยบัดนี้ ขนมาเลยแล้ว ขนมาเลยกะว่าได้ห้องได้หยัง เราเสื้อผ้าไว้ จังสิเมือบอกทางบ้าน มาบอกทางอุบล สิไปแล้วเด้อ สมมุติว่า เอาเดือนหน้าสิซ้อม สิข้อยก็สิมาจังซี้นะ ความหมาย เอาก็จะได้จังว่ากัน แต่ว่าแบบจู่โจมเลยเด้อ นี่ซั่นดอก จู่โจมมาเลย หอบผ้าหอบแพร เพื่อเสื่อผืนหมอนใบโลดนะ แบบหนังจีนโลดนะ แต่มันลอยข้ามโขงก็ จนอยู่ไงสิง่ายเขาเนาะ อยู่ง่ายกินง่าย คนผู้เดียวเนาะ บ่ยาก บ่มีเงื่อนไข โอ้ เป็นคนที่ไม่มีเงื่อนไข อยู่ง่ายกินง่าย ไปง่ายมาง่าย อยากไปก็ไปโลด อยากมาก็มาโลด สะดวก นี่แหละคนโสดพี่น้องเอ้ย เอาอีกแล้ว เข้ามาคนโสดอีกแล้ว เฮ็ดจังได๋ล่ะ มันบ่มีลูกมีเมียนำเขาจักเทื่อ อยู่ไปซั่นละ เอาก็จังได๋ก็จังว่ากันนะ ก็หมอแม่จังซี้ละ เดี๋ยวไปเบิ่งให้เด็กน้อย เขาไปเบิ่งคนของให้ อยู่ไปซะก่อนเนาะ เฮ็ดจังได๋แล้ว ปัญหาหลักก็คืองวดรถนั่นล่ะเดี๋ยวนี้ เว้าง่ายๆ แจ้งๆ เลยล่ะ ปัญหาหลักงวดรถ มันย้านมันบ่หวิด นี่ตนเจ้าของ ไปเอามาแล้วก็ย้านรักษา เดือนละเท่าไหร่นะ 10,000 กับ 500 อ๋อ เดือนละ 10,000 คันบ่เบิดก็รีตนเจ้าของตัว บัดเอามาบ่กุ้ม คือจังเพิ่นว่าเฮ็ดบ่สุดขุดบ่ถึง คันสมมุติว่าเขามาเอาคืนก็สิบ่เสียดายติ ดาวน์มาเด้อาจารย์ ฮะ ดาวน์มาแล้วเท่าไหร่ล่ะ ดาวน์มา ตอนดาวน์น่ะ 39,000 39,000 เพราะว่าเอาเงินขายคันแดงนั่น คันแดงที่มันฮ้างนั่น ขายคันนั้น เอาเงินตัวนั้นไปดาวน์ พอไปดาวน์แล้ว เพราะว่ามันดาวน์ต่ำ เขาก็เลยส่งหลาย ปกติคันเฮาดาวน์เป็นแสนเป็นหยังคือเขาเจ้า มันก็สิได้ส่งอยู่เดือนละ 7-8,000 นี่ล่ะ แต่บัดนี้เฮาดาวน์ต่ำ เขาก็เลยให้ส่งเดือนละ 10,000 กับ 500 ว่าซั่น ก็เลยเอา เพราะว่ามันบ่มีรถใช้ เอา ถ้ากับหมอแม่เล่นนำมีอยู่ถ่าอยู่นี่ก็ได้ดอก จ้า จ้า เดี๋ยวเขาบ่ได้เคลียร์อีกจังได๋ เขาจะมาเคลียร์ เพราะว่ามื้อแลงแมวล่าสิเล่นอยู่นี่มื้อแลง เอาจังได๋จังว่ากัน สรุปห้องบ่ว่างก็บ่ทันว่าดอกเนาะ คันเขาบ่ทันเคลียร์ เดี๋ยวก็จังว่ากัน อาจารย์ก็ไปอยู่ ให้มันแล้วงานวันเกิด หรืออันนี้ก็จังว่ากัน โอ้ 28 28 มาแล้วเด้อพี่น้องเด้อ แฟนคลับ FC ผู้ใดเพิ่นอันอยากให้มานะครับ เพราะว่าพี่น้องทั้งอันเบิ่งช่องจารย์ลอยก็ว่าไป อยากให้ไป อยากให้มาครับ เพิ่นคอมเมนต์มาหลายว่าไปโลด จังใดก็เคยอยู่นำกันมาก่อน ไปหากันคือเก่านั่นล่ะ พี่น้องลางคนก็ดี ลางคนเพิ่นก็ เอาแล้วแต่ดอกตัวนั้น ลางคนเพิ่นก็ให้กำลังใจเนาะ เอาส่วนดีๆ ซะนะครับ เอาจังพ้อกันครับพี่น้องครับ ครับ วันเกิดเด้อ งานใหญ่พี่น้อง วันนี้เท่าไหร่ก่อน 28 รีบซื้อบัตรจองตั๋ว 30 กับ 1 นะครับ รีบซื้อบัตรจองตั๋วกันได้เลยครับ ผู้ใดบ่เข้าใจนะครับ โทรหา 0619393915 0619393915 บัตรในราคา 149 บาทนะครับ สองมื้อเต็มๆ ครับ เดี๋ยว 30 กับ 1 แม่นๆ 30 กับ 1 30 กับ 1 ครับพี่น้องครับ ป่ะ เดี๋ยวไปเบิ่งขยะ ครับ ว่าสิ ครับ โอเคครับ ตาสบายเด้อ จารย์ลอย นั่งหน้าทา นั่งเด่นย่ำยายหนุ่ยมื้อนี้ล่ะ โอเค โอเค ไป ยิ่งใหญ่อลังการงานออนไลน์ 30 มิถุนายน และ 1 กรกฎาคมนี้ ท่านจะได้พบกับคอนเสิร์ตเบิร์ธเดย์ลำเพลินออนไลน์ ที่กลุ่มปิดสาวน้อยเพชรบ้านแพง พร้อมชมศิลปินดังแห่งภาคอีสาน นำโดยสาธิต ทองจันทร์ หวังเธอเอ้ยทำไมเลยไม่ได้เข้าใจ เมื่อหมดความรักเห็นเขานั่งคุยใจนั้น เดือนเพ็ญ อำนวยพร ฉันคอย ฉันคอยรู้ไหม ฉันคอยรู้บ้าง คนหลังเขาคอย มันลอย จะลาบเขาพระสุเมรุ สมจิต บ่อทอง 17 กุมภาวันวาเลนไทน์ ของปัจจัยฉันมอบแด่เธอ น้องใหม่เมืองชุมแพ เปิดคำสิเว้า ห้องข่าวทางบ้านโทรมา ลูกแพร อุไรพร จดแค่เจ้าวาสนาบ่ได้ติดดาว แง่งเก่าเก่ารองเท้าบ่ได้ขัดมัน ดอกรัก ดวงมาลัย บ่กล้าบอกใคร หัวใจมากบ้าเริง สุดยอดลำซิ่งเน็ตไอดอล นุ่น ธิดาพร สายรัก ธิดาพร สายรัก นักลำซิ่ง ดีใจยิ่งได้มาลำให้แฟนเห็น บนเวทีแห่งนี้เป็นที่เต้น เหนื่อยไม่เป็น เอ อนุชา เด้าฟ้าปิ้น รักแล้วจบคบแล้วจากเจ็บปางตาย คนเสีย และหมอลำหนึ่งในสยาม พร้อมชม ศิลปินสาวน้อยเพชรบ้านแพง นำโดย พร พิรดี ย้าน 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 ย้านเสียตัวให้ผัวเก่า ผัวกกผัวเขา เคยเว้าเคยแพงแต่กี้ ย้าน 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 ย้านเสียตัวให้ผัวเก่า แอน อรดี บ้านใดส่องไฟแวบแวบ บ้านใดส่องไฟแวบแวบ แวบแวบ แวบแวบ ส่องฟ้าแวบแวบ แวบแวบ วัดศิวดล เสียงแคนอ้าย เสียงแคนอ้าย เป่าเป็นลายและเดิมมาลำลองยาว เขมกมลชัย สัญญาต้องจำให้แม่น นั่งตั้งแป้นก่อนจะเข้าใบสี ก่อนกดที่ขอบอกคนดี ว่าใจตรงนี้มอบให้กับเจ้า หนุ่มโจ ยมนินทร์ ยายแหลม ยายจื้น เพื่อง พร้อมศิลปินสาวน้อยเพชรบ้านแพง อย่าลืม อย่าพลาด 2 วัน 2 คืนเต็มๆ บัตรในราคา 149 บาทเท่านั้น ซื้อบัตรจองตั๋วกันได้ที่ สาวน้อยเพชรบ้านแพงแฟนเพจ หรือโทร 061 939 3915 รีบซื้อบัตรจองตั๋วกันได้เลย อย่าลืม อย่าพลาด บ้านใดส่องไฟแวบแวบ บ้านใดส่องไฟ